나이가 들면서 코골이도 심해지고 입도 마르고 침샘도 마르고 야간뇨도 심해지고 아주 간단하지만 효과가 좋은 운동법 알려드릴 겁니다. 혀는 근육의 집합체죠. 그냥 다 근육이잖아요. 혀라고 하는 근육이 잘 안 쓰면 약해지죠. 침샘 자극도 잘 안 되니까 침도 잘 안 나와요. 입안이 건조하고 입이 쓰고 목구멍도 건조하고 뒤로 말려서 잠잘 때 기도를 막죠. 그래서 코골이가 심해지고 코골이가 심해지면 야간뇨가 더 심해지고 혀를 입 옆으로 쭉 돌리는 거예요. 이거 해보세요. 정말 어려워요. 10회 돌리고 반대쪽으로 다시 10회 돌리고 엄청 힘들어요. 자, 반대쪽 갑니다. 이게 혀뿌리도 뻐근한데 뒷목까지 뻐근해지지 않으세요?